일단은 라이진에서 첫 승을 할 수 있어서 너무 기분이 좋고, 일단 아라이조 선수랑 시합을 했는데 조금 뭐 도발은 제가 했지만 그 뭔가 시합의 이런 분위기를 고조시키기 위해서 한 거라서 아라이조 선수에게도 너무 싸워줘서 감사하고, 별명처럼 네버 기브업 했으면 좋겠습니다. 예, 계속 포기하지 않고 네버 기브업처럼. 아라이 선수예요. 그리고 응원해주신 팬분들 너무 감사드립니다. 그리고 제가 초반에 이 시합 전에 룰 설명할 때 좀 제가 좀 신경전이 좀 있었는데, 그것도 약간 고조시키기 위해서 했는데 조금 흥분을 너무 하다 보니까 조금 이 팬분들이나 좀 보기 안 좋게 된 것 같아서 사과드리고 싶습니다. 네. まず、ライジンで1勝を挙げることができました。初めての勝利ということで、とてもいい気分です。新井城選手と、試合をしたわけですけれども、僕の方から挑発はしましたけれども、あくまでも雰囲気を盛り上げようと思ってやったことなので、新井城選手にも、もちろん感謝をしています。でぜひですね、今日新井城選手負けてしまいましたけれども、これから絶対にギブアップすることなく、彼にも頑張ってほしいなというふうに思っています。そしてファンの皆さんにももちろん感謝していますし、試合の冒頭でですね、ルールの説明を受けるときに、ちょっと神経戦のような形になって、ちょっとした小競り合い、衝突がありましたけれども、あれもあくまでも、盛り上げようとしてやっただけですので、ちょっと興奮してしまいましたけれども、ファンにとってはちょっと見苦しい姿だったかもしれません。この場をお借りしてファンの皆さんにも、謝りたいと思います。뭐 복서 타입의 선수였고 굉장히 주먹이 무거웠습니다. 조금 주먹이 무겁고, 네, 좀 이렇게 적극적인 이렇게 돌격하는 그런 느낌의 선수였고, 뭐 강했습니다. 주요했습니다. 新井城選手、ボクサータイプの選手だなというふうに感じました。拳が非常に重かったです。パンチが重かったです。でとても積極的で突撃するタイプ、だったので、本当に強い選手だなというふうに思いました。 로드 FC 챔피언이기도 해서 방어전도 해야 되고, 뭐 라이진에서 계속 불러주신다면 시합을 언제든 할 준비를 해놓고 있을 거고, 개인적으로 좀 싸워보고 싶은 선수가 한 명 있어서 라이진에 제가 신유 마코토 선수랑 이토유키 선수한테, 신유 마코토 선수나 이토유키 선수한테 제가 패배를 했잖아요. 근데 이제 저도 아직 나이가 어리고 더 한층 레벨업 할 수 있는 선수라고 생각을 해서 지금 좀 뭐 히로야 선수랑 싸우면 딱 좋지 않을까 싶습니다. 히로야. 네, 히로야 선수랑 시합을 한다면 뭐 재밌을 것 같습니다. 히로야 선수도 뭐 아라이조 선수 이겼고, 저도 아라이조 선수 이겼고, 신유 마코토 선수 졌고, 저도 신유 마코토 졌고, 똑같은 느낌이기 때문에 뭐 히로야 선수를 도발하는 건 아니지만 같이 싸우면은 재밌을 것 같고 리스펙하는 선수입니다. 네, 이상입니다. まず、皆さんご存知のようにロード FC のチャンピオンでもあります。ですのでロード FC のチャンピオンとしての防衛戦もありますけれども、ライジンで、呼んでいただけるようでしたら、もういつでも喜んで、来て戦いたいというふうに思っております。で個人的にですね、新優選手と伊藤選手2回とも負けておりまして、そして、広谷選手、それは一つ置いておいて、で広谷選手とですね、ぜひ戦ってみたいなというふうに思っています。で広谷選手と戦ったら面白いだろうなというふうに思うんですけれども、その理由としては、僕も広谷選手も新井城選手に勝ちました。そして、僕も広谷選手も、新優選手には負けております。なのでそういった意味で、広谷選手と戦ったら面白い試合になるのではないかなというふうに思っています。